이거 모비종이 떴어. 근데 점프만 연습이 안 돼. 떨어지면 안 되겠어. 엄청 거리네. 아니 이게 뭐지? 어서씨 나갈 수 있네? 됐네요. 그리고 그 목소리 전 당신은 행복합니다. 이됩니다. 저 찾았어요. 꽃다기 층으로 올라오세요. 그럼 층부터 올라가 볼까? 여기 정말 많네. 이거는 일단 천국이야? 네, 에라가 놀래. 에라의 콜. 아씨. 여기. 아, 거기 뿌리로. 여기 개인 있는 게 아니었어. 오늘 왜 갔어야 했나? 이거 뿌리로 와야 했는데. 헐. 아니? 얼마나 했어? 없잖아, 아무것도. 겁나 길어. 올라갑시다. 나고 있는데 여기 무슨 통로지? 되게 길다. 스토리 정말 크네. 뭐가 있는데 얘는 어디지? 템포메 왜니? 일단 올라가볼까? 괜히자. 흙을 챙겨올 걸 그랬어. 쉬운데? 와, 진짜는 족들과 어쩌 성녀의 숲에 내가 죽기 전에 이건 나에게 열에 한 번씩 죽어가고 있다. 사지가 잘린 채로 나는 그 상태를 막으라고 했지만 요즘에 때까지 맞춘다는 인간은 바로 인간이 요즘 상황이 있을 때가 그는 나는 그때 사람들을 불렀다. 이거 좋은 목숨 집을 그 사람이 열에 중요한 스티브를 말하네. 야, 아템이 없어.
어떻게 해야 되지? 글쎄요, 돌아가야 되나? 어떻게 할까? 끝이야? 여기서 끝은 인가 플레이에서 많은 것을 시선 선택해야 되는 레슨이 아쉬운 겁니다. 왜 보신 겁니다. 끝이야? 그러면 종료하도록 하겠습니다.